오늘은 초밥을 먹방을 해볼 건데요. 초밥의 종류를 알아보겠습니다. 자, 먼저는 연어초밥, 특히 추가 연어초밥, 양파가 따여있는 것, 기본 연어초밥, 이건 제가 어린이라 잘 모르겠고요. 일단 문어초밥, 계란초밥, 광어초밥인지 모르겠지만 그냥 광어초밥, 새우초밥 이렇게 있습니다. 자, 이제 먹방을 해볼게요. 그럼 시작. 지금 이거 먹기 전부터 구독과 좋아요 하나씩 부탁드립니다. 간장. 고추냉이를 얼마나 뿌렸는지 이렇게 봤을 때는 고추냉이가 너무 많습니다. 좀 추가해볼게요.
이건 엄마한테 드릴 수 없죠. 이제 어쨌든 잘 먹었습니다. 그게 갑툭튀가 너무 나와가지고 못 보실 분들도 있으니까 좀 주의하시고. 그 생각 중이어서 제가 나옵니다. 그래서 이제 초밥 다 먹었으니까 그러면 자 재밌는 멘트 해볼게요. 좀 트름 나오는데 이제 여기서 끝내도록 하겠습니다. 뽀뽀형 구독과 좋아요 눌러주세요. 그럼 안녕.